함께 있으면 유독 기분이 좋아지는 사람들이 있죠. 그런 사람들은 11가지 특별한 점이 있습니다. 내 이야기를 잘 들어주고 같은 포인트에서 웃으며 침묵마저 편안하게 만듭니다. 남을 함부로 평가하지 않고 무례함조차 성숙하게 받아내죠. 무엇보다 힘든 일을 겪었어도 삶에 대한 긍정과 순수한 낭만을 잃지 않습니다. 당신 곁에 이런 사람이 있나요? 그렇다면 당신은 이미 큰 복을 받은 겁니다. 그리고 당신 또한 누군가에게 그런 사람이 되어주세요.